బ్యూటిఫుల్ లేడీస్, వెల్కమ్ టు లేడీస్ కార్నర్ తెలుగు. మనం మైక్రోవేవ్ తీసుకున్నప్పుడు ఇలాంటి 2 ర్యాక్స్ ఇస్తారు కదా, హై ర్యాక్ ఒకటి, లో ర్యాక్ ఒకటి, బేకింగ్ ర్యాక్స్. నాకు ఒక డౌట్ ఉండేది, ఇలా ఒకేసారి ఈ 2 ర్యాక్స్ని మనం మైక్రోవేవ్లో పెట్టేసి 2 డిషెస్ని ఒకేసారి బేక్ చేసుకోవచ్చా అని చెప్పి. అలానే నేను యూట్యూబ్లో కొన్ని వీడియోస్ చూశాను. వాళ్ళు డిఐవై బేకింగ్ ట్రే అని చెప్పేసి ఇట్లాంటి అల్యూమినియం ఫాయిల్తో చేసిన బాక్సెస్ ఉంటాయి కదా, మనం ఫుడ్ స్టోర్ చేసుకోవడానికి, ట్రావెల్లో తీసుకెళ్ళడానికి యూజ్ చేస్తాం వాటితో, లేదంటే నార్మల్ అల్యూమినియం ఫాయిల్తో బేకింగ్ ట్రేస్ చేసేసి మైక్రోవేవ్లో యూజ్ చేస్తున్నారు. నాకు చాలా డౌట్ ఉండే, ఏంటంటే మనం మెటల్ అసలు మైక్రోవేవ్ ఓవెన్లో యూజ్ చేయం కదా, మరి ఈ ఫాయిల్ మాత్రం ఎలా యూజ్ చేస్తున్నాం? నాకైతే ఈ 2 క్వశ్చన్స్కి ఆన్సర్స్ తెలిసిపోయాయి అనుకోండి. సో అదేంటో మీకు కూడా ఇప్పుడు నేను చూపిస్తాను. దానికోసం ఈ ఎక్స్పెరిమెంట్లో నేను మీకు ఒక రెసిపీ కూడా చూపిస్తున్నాను. కొంచెం హెల్దీ రెసిపీనే, బేకింగ్ రెసిపీ అన్నమాట. స్వీట్, ఇది వచ్చి టేస్ట్ చాలా బాగుంటుంది, పిల్లలు కూడా ఇష్టపడతారు. ఒకసారి ట్రై చేయండి. దీనికోసం నేను 1 కప్ బనానా గుజ్జు తీసుకున్నానండి. కొంచెం బాగా పండిన బనానాస్ని మ్యాష్ చేసుకొని గుజ్జు తీసుకోవాలి. ఇందులో 1/2 కప్ ఆయిల్ యాడ్ చేసుకొని చక్కగా బీట్ చేసుకోవాలి. చక్కగా ఇలా ఆయిల్ అండ్ బనానా పల్ప్ కలిసిపోయిన తర్వాత దానిలో మనం గోధుమ పిండి 1 కప్ యాడ్ చేసుకోవాలి. మన పిండి కూడా బాగా మిక్స్ అయిన తర్వాత దానిలో 1/2 స్పూన్ బేకింగ్ పౌడర్ ఇంకా 1/2 స్పూన్ బేకింగ్ సోడా వేసుకొని ఒకసారి మిక్స్ చేసుకున్న తర్వాత మనకైతే ఇలాంటి థిక్ కన్సిస్టెన్సీ వస్తుంది. ఈ కన్సిస్టెన్సీని అడ్జస్ట్ చేసుకోవడానికి మిల్క్ కానీ వాటర్ కానీ యాడ్ చేసుకుంటూ ఇట్లాంటి కన్సిస్టెన్సీలో వచ్చే వరకు మనం మిక్స్ చేసుకోవాలి. ఇప్పుడు మనం బేక్ చేయటం కోసం మన బేకింగ్ డిషెస్, ట్రేస్ అనమాట. ఇది వచ్చి గ్లాస్ దండి, నార్మల్గా మనం బేక్ చేసుకునే గ్లాస్. దాన్ని నేను డస్ట్ చేసుకున్నా. అండ్ ఇవాళ హీరో ఆఫ్ ది షో మన అల్యూమినియం ఫాయిల్ బేకింగ్ ట్రే. దీనిలో కూడా నేను నా బ్యాటర్ని ఫిల్ చేసేసుకొని 2 డిషెస్ ఒకేసారి పెట్టేసి బేక్ చేస్తే ఏమైందంటే, కింద పెట్టుకున్న గ్లాస్ ట్రేలో ఉన్న బ్యాటర్ మధ్యలో ఉడకలేదన్నమాట. మీరు అబ్జర్వ్ చేశారా? పొంగలేదు మధ్యలో. అంటే పైన అల్యూమినియం ఫాయిల్ ట్రే ఏదైతే ఉందో అది ఎక్కడైతే అడ్డొచ్చిందో ఆ పార్ట్ వరకు మనకు కుక్ అవ్వలేదు. అంటే పైనుంచి హీట్ అనేది దానికి అందలేదన్నమాట. ఆబ్వియస్ కదా, మైక్రోవేవ్లో ఆల్ సైడ్స్ నుంచి హీట్ వచ్చి కుక్ అవుతుంది కాబట్టి ఆ పార్ట్ అవ్వలేదు. నెక్స్ట్ ఈ పైది అల్యూమినియం ఫాయిల్లో పెట్టింది ఏమైందంటే, పైన మాత్రం బేక్ అయిపోయినట్టు కలర్ వచ్చింది కానీ మధ్యలో మాత్రం కుక్ అవ్వలేదన్నమాట. పచ్చి పచ్చిగానే ఉంది. నేను 2 తీసేసి విడివిడిగా ఒక 7-8 మినిట్స్ విడిగా కుక్ చేస్తే 2 కుక్ అయిపోయినాయి అన్నమాట. సో అంతే, మన రెసిపీ అయితే రెడీ అయిపోయింది. చాలా చాలా టేస్టీగా ఉంటుంది. అండ్ మన క్వశ్చన్స్కి ఆన్సర్ కూడా దొరికింది. దట్ ఎస్, మనం అల్యూమినియం ఫాయిల్ అనేది మైక్రోవేవ్లో యూస్ చేయొచ్చు. నేను 1 టైం కాదు, చాలాసార్లు యూస్ చేశాను. అండ్ ఇట్ ఈస్ కంప్లీట్లీ సేఫ్. ఫస్ట్ టైం యూస్ చేసినప్పుడైతే చాలా భయపడి మైక్రోవేవ్ నుంచి దూరంగా వెళ్ళిపోయి వేరే రూమ్లోకి వెళ్ళిపోయి తలుపు పెట్టేసుకుని అట్లా చాలా చాలా ఫీడ్సే చేశాను. బట్ ఎవ్రీథింగ్ ఈజ్ ఫైన్. నేను అనుకుంటున్నట్టు బ్యాడ్గా ఏం జరగలేదు. సో అల్యూమినియం ఫాయిల్ని హ్యాపీగా మైక్రోవేవ్లో యూస్ చేసుకోవచ్చు. హోప్ ఈ వీడియో మీకు యూస్ఫుల్ అయిందని అనుకుంటున్నాను. మీకు ఈ వీడియో నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు లేడీస్ కార్నర్ తెలుగు. ఇంకెవరికైనా ఈ వీడియో యూస్ఫుల్ అవుతుంది అనుకుంటే ప్లీజ్ షేర్ చేయండి. థ్యాంక్ యూ.